องเจ้าคณะอำเภอเมืองจังหวัดเชียง ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุเจ้าดอยสุเทพ เลขานุการรองเจ้าคณะภาค 7 จะได้เมตต๋าเป๋นประธานจุดเตียนส่องธรรมแตนป้อแม่ศรัทธาทุกๆ ท่าน เพราะว่าบางท่านก็อยู่บ้าน เป๋นลูกศิษย์ลูกหา ฝากบอกว่าท่านเจ้าคุณจุดเตียนหื้อกำนะครับ เพื่อจะได้บูชาธรรมคนเกิดปี๋ฉลูปี๋งัว พระธาตุประจำปี๋เกิดคือพระธาตุลำปางหลวงนะครับ จังหวัดลำปางเมืองละกอน นี่ได้เวลาแล้ว ได้เวลา ขออาราธนานิมนต์นะครับ ท่านเจ้าคุณเป๋นประธานจุดเตียนส่องธรรมแตนป้อแม่ศรัทธาทุกๆ ท่าน ไหว้สาอาราธนานิมนต์ครับ ปี๋งัว ครับ อ๋อ หลวงป้อเกิดปี๋งัวเนาะ อ๋อ ครับ อันนี้จุดแทนพระเดชพระคุณหลวงป้อนะครับ ปฏิบัติหน้าที่แทนพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี เจ้าอารามาธิบดีวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหารนะครับ สืบไป อธิกัลยาณัง งามในเบื้องต้นคือศีล มัชฌะกัลยาณัง งามในท่ามกลางคือสมาธิ ปริโยสานกัลยาณัง งามที่สุดคือปัญญา เจ้าหน้าที่ลั่นก๊องจุมนุมเตพเตวาฮักเสื้อเมืองเจียงใหม่ ฮักษาเสาอินทขิลหลักเมืองเจียงใหม่ ณ วัดอินทขิลสะดือเมือง ตี๋เลยครับผม สาธุ สาธุ โอกาสะหิมะวันนาม อันว่าหิมะปายระวายหนอ พระเจ้าอือจางตั๋วประเสริฐเป๋นตาน จาวเมืองกากัมพะโอษฐ์ ล้วนก๋ายเกิดเป๋นโคตรโกธา นับว่ากี่กองมันตั๋วต้องเวียงใจ๋ กลับก๋ายเป๋นกำบาดเข้าอำนาจแห่งโจร เป๋นก๋านบ่สักยาถือหนอ พระเจ้าพรากเมืองไปเสี้ยงนั้นไปยะยาน ปานจักแตกยามเตียวเมืองเป๋นเตียวขนาน คาถานับได้ 134 ปาน บัดนี้ผู้ข้าตังหลายอันจุมนุมกั๋นอยู่บนวิหารหลวงอารามวัดโลกโมลี ตตินี้ขอนิมนต์ ลูกศิษย์พระมุนีต๋นนั้นวิเศษ ขึ้นนั่งธรรมาสน์แก้วแล้วขอเตสนาธรรม อนุกัมปิมังปะชัง อาราธนังกะโรมา นะมามิ เสนาสะหัง วันตามิ ผู้ข้า ก็ย่อมือสานใส่เกล้า ไหว้พระติรัตนะ ถลายแก้วเจ้า สิงหาสา องค์ อาจหื้อได้แล้ว เสียยังความประสงค์ เปื้อเป๋นมิ่งมงคลสืบไปไปหน้า ขอหื้อได้ขจัดปัดเป่าเสียยัง สัพพะตุ๊กข์สัพพะโศก สัพพะโรคภัยมารเสนียดจังไร ชั่วช้า ขอหื้อมนุษย์โลกหล้า ได้อยู่สุขจื้นนาเจยบาน ขออัญเจิญเตวดาเจ้า จุตนต นหนอากาศกว้าง ปายใต้ล่างนั้นเถิง พระแม่เจ้าธรณี เตวดาฮักษา วัดโลกโมลีศาสนสถาน ตัดตี้นี้โจตนโต ขอจุ่งมาอนุโมตนาบุญกับศรัทธาว่าอั้น เนื่องในวันนี้นั้น เปิ้นได้จัดประเพณีตั้งธรรมหลวง เตศน์มหาชาติเวสสันดร 13 กัณฑ์ ดังอี้ ขอเตพเตวดาตี้อยู่ในวัดโลกโมลี และในเมืองเจียงใหม่ ตัดตี้นี้ขอจุ่งได้มาโมตนาบุญ ขอศรัทธาปี้น้อง จงได้มีแต่ความสุขกายสบายใจ๋ กึ๊ดนึกสิ่งใดขอสมใจ๋ใฝ่ฮ้อย ขอจุ่งได้มีโจคหนอ มีใจ๋ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ขอความนอบน้อมของข้าพเจ้า จงมีต่อพระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระ พระภิกษุสงฆ์องค์สามเณรเจ้า จุต๋นจุวรองค์ด้วยความเคารพ ขอความสุขความเจริญจุ่งบังเกิดมี แก่ป้อแม่ปี้น้องศรัทธา วัดโลกโมลีทุกท่านทุกคน บัดนี้ก็ได้เดินทางมาถึงกัณฑ์ตี้สองแล้ว จื้อว่ากัณฑ์หิมปานต์ อันประดับประดาไปด้วยพระคาถาว่าได้ 134 พระคาถา วันนี้มาเตสน์เจ๊าไปหน่อย เสียงก็เลยยังบ่ค่อยเข้าตี้นะ ก็ขอสุมาอภัยกับครูบาอาจ๋ารย์และญาติโยม วันนี้นะ ตี้นี่เป๋นตี้แรก วันนี้จะได้ไปสามสี่ตี้นะ วันนี้มาแหกตี้วัดโลกโมลีก่อน ก่อนตี้จะได้เตียวธรรมในเนื้อมหาชาติ ก็จะได้อู้เถิงเนื้อหาธรรมหิมปานต์สักเล็กน้อย เพื่อหื้อญาติโยมได้เกิดความเข้าอกเข้าใจ๋ เกิดศรัทธาปสาทะ บางคนเปิ้นก็อาจจะฟังธรรมมหาชาติฮู้เรื่อง บางคนก็อาจจะฟังบ่ฮู้เรื่อง ก็บ่เป๋นหยัง ถ้าฟังบ่ฮู้เรื่องก็ถือว่าเฮามาฟังเอาอานิสงส์เนาะ ถ้าฟังฮู้เรื่องก็ได้ตึงความฮู้ ได้ตึงอานิสงส์ กัณฑ์หิมพานต์นี้นะ ตะกี้กัณฑ์ตี้นึ่ง ทศพร พระนางผุสดีได้ลงมาเกิดในเมืองมนุษย์แล้วนะ ได้มาเกิดในเมืองมนุษย์ เจริญวัยขึ้นมา ได้อภิเษกสมรสกับพระเจ้ากรุงสญชัย ทีนี้พระโพธิสัตว์เจ้าลงมาเกิดในต๊องของพระนางผุสดี คนทั่วไปนี่เวลาเปิ้นแป๊ต๊องเนาะ ใค่อยากกิ๋นส้มพ่อง ใค่อยากกิ๋นหั้นกิ๋นนี่ แปลกๆ นะ มีพ่อง บางคนนี่แป๊ต๊องแล้วใค่ซื้อหวย ถ้าจะบ่มีเนาะ แป๊ต๊องแล้วใค่อยากกิ๋นลาบ โอ้ นี่บ่ใจ้ลายเนาะ มาต๊องแล้วมาใค่อยากกิ๋นลาบกิ๋นลู่นี่บ่ใจ้ลาย พระนางผุสดีนี่แป๊ต๊องบ่เหมือนคนอื่น แป๊ต๊องจาใด ใค่อยากตาน โอ้ ใค่อยากตาน เป๋นใค่ตานน่ะ ใค่ตั้งโฮงทานน่ะ ใค่ตานหั้นใค่ตานนี่ โอ้ย มันตึงใค่ตานแต๊ๆ อันนี้คือแป๊ต๊องพระเวสสันดร จ๋นกระทั่งครบ 10 เดือนในวันนึ่ง ขณะตี้พระนางผุสดีก๋ำลังว่าจะไปประสูติพระโอรสตี้ในบ้านเกิดเมืองนอนต๋ามฮีตต๋ามฮอยสมัยนั้น ปรากฏว่าพระนางก็เกิดปวดท้องปวดครรภ์ขึ้นมา ประสูติพระโอรสก๋างกาด ไปประสูติในระหว่างตางป้อก๊าพอดี เปิ้นก็เลยใส่จื้อพระโอรสน้อยองค์นี้ว่าเวสสันดร แปลว่าผู้เกิดในระหว่างหนทางแห่งพ่อค้า เวสสะนะ แปลว่าป้อค้านะ ป้อก๊า บวกอันตระ แปลว่าในระหว่างเนาะ อวดฮู้บาลีนะ เวสสันดรแปลว่าเกิดในระหว่างทางพ่อค้านะ จ๋ำไว้เน่อ ถ้าเกิดเปิ้นถามว่า สูไปฟังเตสน์วัดโลกมนลีกู้ปี๋กู้ปี๋เนี่ย เวสสันดรแปลว่าหยัง บ่ฮู้ เวสสันดรแปลว่าผู้เกิดในระหว่างหนทางพ่อค้า นี่ จ๋ำไว้ ลูกหลานถาม ญาติปี้น้องถาม จะได้ไปตอบเปิ้นได้ พระเวสสันดรประสูติออกมาแล้วมีปกติอยากจะหื้อตาน ตั้งแต่น้อยนะโยมเนาะ ตั้งแต่น้อยๆ 6-7 ขวบฮู้ความได้ เครื่องประดับตี้อยู่ประจ๋ำพระวรกายพระวรองค์ ถอดหื้อสนมก๋ำนัลจ๋นหมด เครื่องประดับอย่างตี้อยู่ติดเนื้อติดตั๋วพระเวสสันดร ถอดหื้อคนใจ๊หมดเป๋นตาน พอใหญ่ขึ้นมาป้อก็เลยสร้างโฮงตานไว้หกแห่งรอบเมือง พระเวสสันดรก็ออกหื้อตานวันละ 600,000 เสี้ยงเงินวันละ 600,000 ออกหื้อตานแก่ประชาราษฎร์จาวเมือง ทีนี้เล่าย้อนไปว่าในวันตี้พระเวสสันดรประสูติ จ๊างมังกระตั๋วนึ่งได้เอาลูกจ๊างเผือกมาไว้ในโรงจ๊างของพระองค์ จ๊างเจื้อกนี้ก็เลยเป๋นจ๊างกู้พระบารมีของพระเวสสันดร จื้อว่าปัจจัยนาเคน ปัจจัยนาค เป๋นจ๊างเผือกตี้มีคุณสมบัติพิเศษ บ่ว่าจะไปในตางใด ฝนก็ตกฟ้าก็ฮ้อง เกิดความชุ่มฉ่ำ ผลาหารมัก ภักษาหารก็บริบูรณ์ ทีนี้มีเมืองเมืองนึ่งจื้อว่าเมืองกลิงคราช โยมตังหลาย เมืองนี้ฝนบ่ตกมาหลายปี๋ ฝนบ่ตกฟ้าบ่ฮ้อง มันแล้ง แล้ง แล้งขนาด เกิดความลำบากไปทั่วหัวระแหง ประชาราษฎร์จาวเมืองก็ปากั๋นมาประท้วงต่อพระเจ้ากรุงกลิงคราชว่า ขอเดชะ บ่าเดี่ยวนี้เยียะจาใด ฝนบ่ตกฟ้าบ่ฮ้อง พระองค์ในฐานะเป๋นประมุขของเมือง พระองค์จะมีวิธีใดตี้จะทำหื้อฝนตก ถ้าเป๋นบ่าเดี่ยวก็ใจ๊ไปทำฝนเทียมอะเนาะ สมัยนั้นมันบ่มีฝนเทียม ก็เลยเยียะใด ทีแรกพระเจ้ากรุงกลิงคราชก็เลยออกประกาศหื้อจาวเมืองพร้อมทั้งพระองค์เอง ถือศีล ถือศีล ปากั๋นถือศีลภาวนา 7 วัน 7 คืน ฝนก็ตึงบ่ตก เออ ใหญ่เนี่ย ข้าวแลงก็บ่ได้กิ๋น ถือศีลอดปะโธ่ ฝนก็ตึงบ่ตก ทีนี้มีพราหมณ์ผู้นึ่งเสนอว่าพระองค์ ตี้เมืองเจตุดร มีพระโอรสของพระเจ้ากรุงสญชัย จื้อว่าพระเวสสันดร มีใจ๋ปกติมักหื้อตาน แล้วทราบมาว่าจ๊างปัจจยนาคเชือกนั้น เป๋นจ๊างเผือกกู้พระบารมี ไปตี้ไหนฝนก็ตกฟ้าก็ฮ้องตี้นั้น ขอพระองค์ส่งราชทูตไปขอ พระเจ้ากรุงกลิงคราชหันดังนั้นก็เลยใจ๊พราหมณ์แปดคน ไปขอจ๊างเผือกแก้วของพระเวสสันดร พระเวสสันดรเมื่อหันพราหมณ์แปดคนเข้ามา ก็ถามว่า สูเจ้ามีเรื่องหยังกั๋น ก็ว่า ขอเดชะพระองค์ บัดนี้บ้านเมืองของข้าพเจ้า ฝนบ่ตกฟ้าบ่ฮ้อง เกิดความแห้งแล้งทั่วละหัวละแหง ทราบมาว่าจ๊างปัจจยนาคเจื้อกนี้กู้มงคลของพระองค์ ไปตี้ใดก็ยังหื้อฝนตกตี้นั้น ข้าพระองค์จึงมาขอเปิ้งบารมีของพระองค์ ขอพระราชทานจ๊างเจื้อกนี้หื้อแก่จาวเมืองกลิงคราชเต๊อะ พระเวสสันดรนี่เปิ้นเป๋นผู้นักในก๋านหื้อตาน เปิ้นบ่ห่วงเลยนะ ของตี้เป๋นแม้แต่ของฮักของหวง จ๊างกู้บารมี หยาดน้ำตกเหนือมือพราหมณ์แปดคน แล้วพราหมณ์แปดคนก็ขี่จ๊างออกจากเมืองไป จาวเมืองบางคนหันดังนั้นบ่ปอใจ๋ ไปฟ้องพระเจ้ากรุงสญชัยว่า บัดนี้พระเวสสันดรได้เอาจ๊างเผือกแก้วงางอนกู้บ้านกู้เมือง ยกหื้อจาวเมืองกลิงคราชไปแล้ว ต่อไปพระองค์จะบ่ยกเมืองเจตุดรหื้อเขากา ประท้วง บอกหื้อประหารชีวิตโลด จาวเมืองนี่บ่ฟังฟ้าฟังผีสักอย่าง จะหื้อประหารชีวิตพระเวสสันดร พระเจ้ากรุงสญชัยหันว่าเรื่องเต้าอี้บ่ดายนะ จะมาฆ่ามาแก๋งกั๋น มันก็บ่ใจ้เรื่อง ก็เลยจะได้ขับพระเวสสันดรออกจากบ้านจากเมืองไป หื้อไปจ๋ำศีลภาวนาอยู่ในป่า เนื้อหากั๋นต่อไปจะเป๋นจาใด ก็ขอญาติโยมตังหลายก้อยตั้งใจ๋ฟังไป วันนี้เฮาอยู่ตวยกั๋นวันค่ำเนาะ ตั้งแต่เจ๊าจ๋นเถิงเมื่อคืนน่ะ ใผบ่ได้กิ๋นข้าวเตื้อก็ไปกิ๋นข้าวนะ ใผตี้กิ๋นข้าวแล้วก็ขึ้นมาฟัง ก็ว่าจะกิ๋นไปฟังไปก็ได้นะโยมเนาะ มันกวมเข้าง่ายพอดี เอาละ ต่อไปอาตมาภาพก็จะได้แสดงมหาชาติเวสสันดรจาดกนะ กั๋นหิมพานต์ อันประดับประดาไปด้วยพระคาถาว่าได้ 134 พระคาถา สืบโหราชะต๋าของต้านผู้เกิดปี๋งัว หรือว่าปี๋เป้า ปี๋ฉลู ญาติโยมต้านใดเกิดปี๋งัวหื้อเข้ามาในโขงจะต๋า นอกจากนั้นปี๋นี้ยังเป๋นปี๋เกิดของหลวงป้อพระธรรมเสนาบดีนะ เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ต่อไปก็จะได้แสดงพระธรรมเตสนาเป๋นลำดับสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติสสะ วะเร กะอิตวา ตะโต จุตา มัฏฐารัญญู อัคคะมะเหสิยา กุจฉิมหิ นิพพันติติ ลำดับธรรมเตสนามา ส่วนว่าราชาผุสดีเตวี กันว่าเอาปอน 10 ประก๋านแล้ว นางแก้วก็จุติกากาศจากปราสาทแก้วเวชยนต์ ลงมาเอาปฏิสนธิในวรองค์ราชเตวีแห่งพญาสรีมัตตราชอยู่ถ้วนทศมาส 10 เดือน นางเกิดมามีเนื้อต๋นอันหอมมากนัก เป๋นดังไร้ท่าโดยจวงจำ เหตุดังอั้นพระปิตามาตาตังสองจึงเบิกบายถวายสี ใส่จื้อว่าผุสดี งามล้ำเลิศ นางแก้วเกิดจ๋ำเริญใหญ่ โดยยศบริวารอันมากมิดี เมื่อเถิงกาละอายุ 16 ปี๋ ขวบเข้าเจ้าก็ทรงรูปโสมนมพรรณวรรณะอันงาม มีผมอันยังลงเถิงน่องเท้า มี ปายเกี่ยวขมวดขึ้นบนจุเส้นแล อัฏฐะ ในกาละนั้นพญาสีวิราชก็หื้อไปนำมายังราชธิดา หื้อมาอยู่กับสนใจ๋ ราชกุมารก็กังก๋างด้วยเศรษฐศาสตร์ไว้ในตี้เป๋นอัคคมเหสี หื้อเป๋นใหญ่แก่นารีนาถสนมตังหลาย 16,000 นางนั้นแล ส่วนว่านางผุสดีสลีวิราชกั๋นจุติฆาตจากเมืองบน ก็ลงมาเอาปฏิสนธิในมนุษยชาติครบถ้วนทศมาส 10 เดือนแล้ว กั๋นนางแก้วขึ้นใหญ่ อายุได้ 16 ขวบเข้า เจ้าก็ทรงสุปลักษณะอันงาม ก็มาอยู่ด้วยกับสนใจ๋ราชกุมาร เถิงกาละเมื่อราชาภิเษกวันนั้นแล อัฏฐะ สักโก ในกาละนั้น พญาอินตาก็รำเปิงดู ว่าพร 10 ประก๋านอันกูหื้อแก่นางผุสดี ควรกูหื้อสมฤทธีต๋ามกรรมะแห่งนางจุสิ่งเต๊อะ ตถา ในกาละนั้น บรมโพธิสัตว์เจ้าก็เสวยราชสัมปัตติอยู่ตาวติงสาสวรรค์ มีอายุอันจะใก้เสี้ยงกั๋นจุติฆาต จักได้เมื่อเกิดในปราสาทเมืองคน พญาอินตาต๋นฮู้เหตุแล้ว ต๋นแก้วก็เข้าไปสู่สำนักมหาสัตว์เจ้า มากล่าวกำกวนว่า มาริสา ดูราเจ้าผู้หาตุ๊กข์บ่ได้ ในกาละนี้ควรเจ้าลงไปเกิดในก๋ำเนิดเมืองคน เอาปฏิสนธิในวรองค์อัคคมเหสี ราชเตวีแห่งศรีวิราช มีนามจาติว่าผุสดี บำเพ็ญปารมีไปใจ๋ๆ เป๋นตี้ไกลตัดพญาสัพพัญญูควรจะแล พญาอินทร์เอาปฏิญญาณแก่โพธิสัตว์เจ้าเต้านี้แล้ว จึงเอาปฏิญญาแห่งเตวบุตรตังหลาย 60,000 ต๋น ขอลงมาเกิดในเมืองคนแล้ว ก็เมือสู่แต้นแก้วแห่งต๋น ส่วนมหาสัตว์เจ้าก็จุติฆาตจากปราสาทเวชยุน ลงมา เกิดเอาก๋ำเนิดในต๊องแห่งนางผุสดี โทรหะเลนี้ ความมักผาถนา ในใจ๋ใค่หื้อสร้างศาลากว้านตานหกหลัง คือแต๊ประตู๋เวียงตังสี่ และตัดตี้ก๋างเวียงกับตี้ใก้คุ้มน้อยราชนิเวศ มักใค่หื้อเป๋นเหตุคนตังหลาย จ่ายข้าวของเป๋นตาน มีประมาณวันละ 600,000 คำ เป๋นขนาด ส่วนสนใจ๋ราชจะมี ได้ยินโทรหะเลนี้ ในใจ๋ราชเตวีดังอั้น จึงหื้อพราหมณ์ตังหลาย ทำนายตวยเหตุ หื้อฮู้แจ้งเจตจุประก๋าน พราหมณ์ตังหลายจึงไหว้พระบาทไท้สนใจ๋ว่า ข้าแด่มหาราชเจ้า ยังมีสัตว์ตั๋วนึ่งวิเศษ ใจ้สัตว์เพศสามาน มีใจ๋บ่หน่ายในอันจ่ายเตตาน ลอยมาเกิดในวรองคารราชเตวีเจ้ามีจะแล ท้าวสนใจ๋ได้ยินกำพราหมณ์ตังหลายแล้ว ใจ๋ยื่นยาวเจยบาน จึงผงองค์ก๋านแก่คนตังหลาย หื้อแต่งแป๋งศาลาหลายด้วยประก๋านดังกล่าวแล้ว จ๋ำเนียรมาแต่มหาสัตว์เจ้าเกิดมา ในขกูลมหากษัตราธิราช คนตังหลายก็น้อมถวายของฝากมากนักหนา กานะนานับบ่ได้ ด้วยเตจะอานุภาวะแก่นไท้ต๋นบุญ เต๊าขุนพญาตังเตศราชบ่อาจจะหยุดได้ ก็น้อมมาถวายยังบรรณาก๋ารมากนักแล ส่วนราชาผุสดีก็ยังรักษาคัพภะด้วยยาสาปริวาร นานประมาณว่าได้ 10 เดือน บัวละมวลควรผาสู่มหาสัตว์เจ้าต๋นวิเศษ นางก็ใค่ทอดพระเนตรดูยังเวียง จึงบอกยังเต๊าสนใจ๋ราช เต๊าก็หื้ออำมาตย์ประดับประดา ตกแต่งยังเวียงหื้อวิลาสจ๋ำเริญต๋า เหมือนดั่งเวียงเตวดาบนฟ้า แล้วก็หื้อน้องลามีหมู่เสนา โยธาแวดล้อมเป๋นปริวาร โดยราชญาณอันวิเศษ เปื้อจักทอดพระเนตรเวียงใจ๋ เมื่อนางไปรอดต้ามก๋างป้อกา ลมกำมัสวาทอันจักหื้อโพธิสัตว์ โพธิสัตว์เจ้ากากาศจากองค์ก๋าน นางก็สำแดงอาก๋านกิ่วตอง นางจักหื้อบอกเหตุอันนั้นแก่เต๊าสนใจ๋ ตี้นั้นสนใจ๋ราชก็หื้ออำมาตย์แป๋งเรือนมงคลควรผาสุดในตี้นั้นแล้ว จึงหื้อคนเฝ้าแหนรอจุกำจุปาย นางผุสดีได้ลูกจายต๋นผาเสริฐ อันบังเกิดแต่องค์ต๋นในเรือนมงคลตี้นั้นแล เมื่อมหาสัตว์เจ้าออกจากคัพภะราชเตวี ต๋นบริสุทธิ์วิเศษ ไขพระเนตรออกมา แล้วก็เหยียดมือขวาไปจ๋ากับด้วยแม่ว่า อัมมาข้าแต่แม่ ข้าใค่หื้อตานนักแก่นิเล ตี้นั้นนางราชเตวีได้ฟังแล้วยังลูกแก้วปุตตา ว่าดูราเจ้าลูกฮักแม่ เข้าของเฮามีมากนักแก่ บ่เคิงใจ๋เจ้าจักหื้อตานอันใด ก็หื้อต๋ามอันเปิงใจ๋เจ้าเต๊อะ ว่าอั้นแล้วก็ตั้งยังโถงอันเต๋มไป เต๋มไปด้วยคำปันนึ่งใบ ในตี้ใก้มือโพธิสัตว์เจ้าอันเหยียดไปนั้นแล ส่วนมหาสัตว์เจ้าเกิดมาฮู้จ๋ากับด้วยแม่ มีสามจาติดีๆ ปางเป๋นมโหสถตี้นึ่ง และเวสสันตรราช และปางเป๋นสิทธัตถกุมาร เป๋นปางสุดสอย ในกาละนั้นคนตังหลาย จึงเบิกบายระวายสีใส่ จื้อว่าเวสสันตรกุมาร เหตุเจ้าได้เกิดมาในต้ามก๋างหนตางป้อก๊า และในวันมหาสัตว์เจ้าเกิดมา ยังมีจ๊างตั๋วนึ่งมีปกติอันจรเดินไปอากาศ ก็นำเอาลูกจ๊างตั๋วนึ่งมีตั๋วอันขาวตังมวล ควรเป๋นจ๊างมงคลตั๋วผาเสริฐมาตั้งไว้ในโรงจ๊างมงคล เหตุว่าเป๋นจ๊างเกิดมากำจู๋สมภารพระมหาสัตว์เจ้านั้นแล ส่วนว่ามหาสัตว์เจ้าก็จ๋ำเริญขึ้นใหญ่ด้วยญาติสปริวาร มีกุมารน้อย 60,000 คน หากแวดล้อมเป๋นปริวาร ในเมื่อมหาสัตว์เจ้าขึ้นใหญ่อายุได้ 4 ขวบ เขาเจ้าก็กากาดปลดปลดเครื่องประดับตังมวลหื้อแก่แม่นมแห่งตน ในเมื่อแม่นมตังหลายถวายคืนดังเก่า มหาสัตว์เจ้าก็บ่ฮับเอา แม่นมตังหลาย จึงได้ถวายเหตุก๋ารณ์อันนั้นแก่ต้าวบรมสนชัยจุประก๋าน พระผู้บานปิตาธิราชจึงได้ปลงอาชญาว่า ตานอันนั้นนาเลิศแล้ว อันลูกแก้วหากหื้อปันไป จุ่งไว้แก่แม่นมตังหลาย จุเยื่องแล้วก็แป๋งเครื่องคำแดงอันใหม่ใส่หื้อลูกฮักแห่งตนเล่าแล พระมหาสัตว์เจ้าก็ลาลดปลดเครื่องประดับอันนั้นเป๋นตาน วันละเก้าคาบจะแล ในเมื่อโพธิสัตว์เจ้าสายบ่เศร้าบุญรำเติงเถิงตานแห่งตนดังอั้น ยามนั้นแผ่นดินนานา อันสังขยาว่าได้ 240,000 โยจนา กานานาก็ร้องก้องสนั่นหวั่นไหวไปมา อันว่าเขาสิเนรุปัปปตา อันเป๋นพญาแก่ดอยตังหลาย ก็ไหว้นาเซิ่งเวียงเจตุตรนครแล้วก็อ่อนน้อมก้อมไปมา พญาอินตาเจ้าฟ้าจมจื้นนาอนุโมตนาสาธุก๋าน เสียงบันดาลกระครื้น แต่แผ่นดินคืนเถิงโสฬสมหาพรหมก็มีแล ก๋านว่าโพธิสัตว์เจ้าขึ้นใหญ่อายุได้ 16 ปี๋ เจ้าก็มีปัญญาดีอันเลิศวิเศษ เฮียนจบไตรเพทตังมวล ส่วนพระปิตาตนป้อรำเปิงต่อลูกตน มักใค่หื้อสมบัติตังมวลกับลูก จึงดันถูกเจียรจา กับด้วยราชมาตาตนแม่ หื้อไปนำราชธิดาพญาตนบุญมัทราช อันเป๋นเจื้อจาติราชวงศา ตนจื้อว่ามัทธีงามวิราช หื้อมาเป๋นใหญ่แก่นางนาคสนมได้ 16,000 นาง แล้วก็อภิเษกลูกแก้วปุตตา หื้อเป๋นพญาบรมนาถในเจตุตรนครก็มีแล พระมหาสัตว์เจ้าตนเลิศแล้ว มีปกติขึ้นขี่จ๊างแก้วตั๋วประดับด้วยคำ ไปเล็งดูสลากว้านตานแห่งตน วันละหกตี้ก็มีแล อะถะโข ในกาละนั้น เมืองกลิงคราช ฟ้าฝนขาดบ่ตก ข้าวกล้าหมากแห้งเหี่ยว บ่ได้เกี่ยวต๋ามฤดูกาล ความกั้นอยากอาหารมีมาก จาวเมืองจวนกั๋นกระตำบาปโจรกรรมกระตำตั๋ว เขตบ้านแดนเมืองคนนั้นเนืองอยากเข้า ก็ไปลุมเล้าตี้ขวงหลวง บอกข่าวสารตังปวงแก่พระญา เจ้าหื้อฮู้จุประก๋าน พระภูบาลกลิงกราชจึงได้มีราชอาญญา ว่าดูราเปื้อนตังหลายเหย เฮาจักหื้อหาฝนไหลหลั่ง พังตกลงมาจะแล ว่าอั้นแล้วก็ส่งหื้อคนตังหลายเมือสู่ยังตี้อยู่แห่งตน แล้วก็สมาทานอธิษฐาน เอาศีลแปดประก๋านนั้นประมาณ 7 วันบ่ขาด ก็บ่อาจหื้อฝนตกลงมาได้ ต๊าวไท้จึงกล่าวว่า ดูราอำมาตย์ตังหลาย เฮาจักกระตำสันใดจา อำมาตย์ตังหลายจึงไหว้ว่า ข้าแต่พระยอดไท้ราชาภิวาท เจ้าบ่อาจยังเมฆราตกต้องได้ ข้าเหง้าไท้ยังฮู้ดีๆ ว่ายังมีราชบุตรต๋นบุญบ่เศร้า จื้อว่าเวสสันดร ในเจตุตรนครราช ลูกต๊าวบรมนาถสนใจ๋ เจ้ามีใจ๋บ่หน่ายตังตาน เจ้ามีจ๊างสานงามขาวผ่อง ไปตังใดฝนก็ตกต้องบ่ขาดคลา ควรพระราชาเป๋นเจ้าใจ๊พราหมณ์ไปขอ ควรจะแล เมื่อนั้นพราหมณ์ตังหลายก็เดินจรเข้าสู่เจตุตรนครบ่จ๊า ไหว้หน้าสู่ศาลาควรตานกิ๋นอาหารหลายหลาก จินปามากมวลมี แล้วไล่ถ้าด้วยฝุ่นผงธุลี เอาเพศเป๋นยาจกเดินเตศน์ไปมา เข้าสู่ศาลาควรตานหนวันออก เปื้อจักขอเอาจ๊างแก้วปัจจัย เซิ่งพระบุญไขเวสสันดรนั้นแล้ว จึงกล่าวว่า ข้าแต่มหาราชเจ้า ต๋นผาบเหง้า 4 ปี๋ ผู้ข้านี้เป๋นตุ๊กข์หลาย ใค่มักได้ยังจ๊างแก้วปัจจัย ตั๋วงามสีใส ผาเสริฐอันเกิดมาด้วยราชสมภารแห่งเจ้านั้นแล ตังสุตวาพระมหาสัตว์เจ้าได้ยินพราหมณ์กล่าวขอตาน จึงกล่าวว่า ดูราต้านพราหมณ์ ต้านจะขอจ๊างแก้วตั๋วใด เฮาก็มีใจ๋บ่หวั่นไหว ด้วยมัจเฉรธรรม จักหื้อตานแก่ต้าน เข้าขานปฏิญาณ จักหื้อจ๊างแก้วเป๋นตาน ก็ลงจากคอจ๊างแล้ว จึงเอาน้ำต้นคำอันเต๋มไปด้วยน้ำคันโธทกะ พระผ่านแผ้ว จึงจ๋ากับด้วยพราหมณ์ว่า ดูราต้านพราหมณ์ตังหลาย ต้านจุ่งเข้ามาฮับเอาเต๊อะ แล้วก็ตั้งไว้ยังงวงอันไว้เหนือมือพราหมณ์ แล้วก็ไหลหลั่งทางโต๊ะ ยังทักขิโณทกตกเหนือมือพราหมณ์ แล้วก็หื้อจ๊างแก้วเป๋นตาน ว่านั้นแลนา เมื่อนั้นคนตังหลายเขาก็เคิงเคียดมหาสัตว์เจ้า เขาก็ไปร้องปี้ไก๋ พระเหง้าไท้สนใจ๋ว่า เตวะ ข้าแต่มหาราชเจ้า พญาเวสสันดรลูกเจ้ากระตำผิดแบบเบ้าโบราณ หื้อจ๊างตานแก่พราหมณ์กลิงคราชเจ้าเจื้อจาติขอตาน เมื่อนั้นมหาสัตว์เจ้าได้ยินอำมาตย์ กล่าวขาน มีใจ๋บานจมจื้นหอมหื่นยินดีว่า ดูราอำมาตย์เจ้าเมืองตังหลาย จักขับเฮาหื้อพรากลาหนี ไปอยู่กิริป่าไม้ เหตุเฮาได้หื้อตาน เฮาจักตานเยื่องละ 700 เป๋นขนาด เจ้าเมืองจุ่งหื้อโอกาสบ่นาน เฮาจักหื้อตานพรุ่งนี้เต๊อะ กันว่ามหาสัตว์เจ้าได้พิจารณามหาตาน ก็เข้าไปสู่ตี้นางแก้วราชมดี จ๋ากำดีกำด้วยนางอัคคชยามัทที ต๋ามกำอันมีแต่เก๊า ตี้พระราชาเจ้าหากย่อต๋าม อิติ อุตตาปกาเลนะ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ฟังลา จงฟัง จงฟังลา มรสถาตังหลาย ตังเด็กขาญิงจาย หลวงหลายใหญ่น้อย บัดนี้ปอสมควรแก่เวลาแล้วไส้ อาตมามรณาไทย จะขอเลิกลาไป ขอกราบอำลาพระพุทธรูปเจ้าปิมปา องค์งามใส ใส ขอลวดลาไปดังอั้น ขอกราบอำลาพระสงฆ์สามเณรต๋นมีศีลใสนา ขอกราบอำลา ขอกราบขออำลาศรัทธาปี้น้องตังหลาย หลาย อาตมาขอลวดลาไปดังอั้น ขอหื้อมหามูลศรัทธาเจ้า เจ้า จงอยู่สุขจื้นหนอเจ้ย น้องจงได้สุขกายสบายใจ๋ เจ้ย นึกกึ๊ดสิ่งใดขอหื้อสมใจ๋ใฝ่ฮ้อย ขอหื้อมีเงินปัน เงินหมื่น เงินแสน และเงินล้านบ่น้อย ขอหื้อเป๋นเศรษฐีตวยกั๋นหนอจุคนคน ขอหื้อมีผญาหลายหลาย หล่อนว่าจะอ่านเขียนหรือเฮียนสิ่งใด ขอหื้อสมองไวดังอั้น ขอหื้อเป๋นตี้ฮักของคนตังหลายนั้น ขอหื้อเป๋นตี้ฮักแก่คนหนอตังปวง ขอเตวดาเตนะตง จุ่งมาต๋ามตวยฮักษา จะไปหนตางใดจา ขอหื้อมีแต่ความปลอดภัยดังอั้น จะขึ้นรถขึ้นเฮือขี่เครื่องบินนั้น ขออย่าได้มีหนออันตราย ขอ ดุจจะดังท้องต๋าดังอั้น ขอมหามูลศรัทธาเจ้าจ๊าง ได้อยู่สร้างกระตำบุญ ขอได้ปะหนอโพธิสัตว์ตนนา ขอได้ไปเกิดบนสวรรค์จั๊นฟ้า บ่ได้ตกต่ำถอยจ๊าสู่อบาย หล่อนอาตมา มรณะตาย ได้เตสนาจาคะ ผิดผวนแบบเบา ขอสุมาอภัยญาติโยมตังหลายนั้น นาเล่า เพราะว่าวันนี้ตื่นเจ๊าไป ก็มีโดยประก๋านดังกล่าวมานี้แลเต๊ เหมวันตา วัณณนา นิฏฐิตา กิริยา สังวัณณา หิมพานต์ ปริเฉท จะฮ้องเอตหิมพานต์ อันประดับประดาไปด้วย คาถาว่าได้ สาธุ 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 ป้อแม่ศรัทธา กัณฑ์ถ้วนสอง หิมพานต์ 134 พระคาถา คนเกิดปี๋ฉลูปี๋วัว พระธาตุประจ๋ำปี๋เกิดคือพระธาตุลำปางหลวง จังหวัดลำปาง ปี๋นี้เป๋นปี๋คล้ายวันเกิด วันปี๋ของพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณ พระธรรมเสนาบดีเจ้าอาราม เกล้ากระผมขอนบน้อมกราบอาราธนานิมนต์ท่านเจ้าคุณ พระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองจังหวัดเชียงใหม่ ดำรงตำแหน่งรองเจ้าคณะภาค เลขานุการ รองเจ้าคณะภาค 7 นะครับ แล้วก็ผู้ช่วยเจ้าอาวาสพระอารามหลวง วัดพระบรมธาตุดอยสุเทพนะครับ วันนี้ก็จะได้นบน้อมถวายเป๋นพระกุศลแด่พระเดชพระคุณ วันนี้ไปทุกท่านฮับปอน ตังบ้านตวยฮับปอนครับผม ญาติโยมตังหลาย ตั้งใจ๋ฮับปอนเป๋นลำดับสืบต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อาจจะในวันนี้ก็หากว่าเป๋นวันดี สะหลีสุภะ จะยะมังคะละ อันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย หลอนว่าวันนี้เป๋นวันขึ้น 15 ค่ำเดือนยี่ เหนือเดือน 12 ใต้ หากว่าเป๋นวันลอยกระทง คณะศรัทธาสันนิบาต ต้านเข้าจุหนุ่มเฒ่าจายญิงของวัดโลกโมลี ต่างได้สนงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมายังวัตถุไตยตานตังหลายมวลฝูงนี้ มาถวายเป๋นตานเพื่อจักปู๋จา ยังธรรมเตสนาเนื้อมหาจาตุเวสสันดรจาดกกัณฑ์ถ้วนสอง อันมีจื้อว่าหิมพานต์ อันประดับประดาไปด้วยพระคาถาว่าได้ 134 พระคาถา บัดนี้ก็ได้เตสนาไปเป๋นตี้เรียบร้อยแล้ว เปื้อหื้อแล้วสมดังกำมะกำผาถนาของเจ้ามูลศรัทธาตังหลาย ก็ขอ น้อมเป๋นพลวะปัจจัย เป๋นอุปนิสัยตามส่งหื้อญาติโยมตังหลายจุ่งได้เจริญ ไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณะ อธิประก๋านใดเป๋นต้นก็ดี ขอหื้อสมมโนมัยใฝ่อ้างไปจุเนื่องจุประก๋าน บ่เต้าแต่นั้นขอเป๋นบุญเป๋นกุศล อุทิศแผ่ผายไปหาป้อแม่ปี้น้องปู่ย่าต๋ายาย มิตรเกือสหาย ครูอุปัชฌาย์อาจ๋ารย์เจ้า มีเจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นกนาด สัพเพสัตตา อันว่าสัตว์ตังหลายตี้อยู่ปื้นฟ้าเหนือหน้าแผ่นดิน สัตว์สี่ตี๋นสองตี๋น และสัตว์อันหาตี๋นบ่ได้ จงมาปัตตาอนุโมทนากับเจ้า มูลศรัทธาตังหลาย ฮ้อนขอหื้อได้อาบ อยากขอหื้อได้กิ๋น บ่เต้าแต่นั้น ขอเป๋นบุญกุศลอุทิศไปหายังเตวบุตรเตวดา ตี้ฮักษาจ๋นตั๋วเจ้า สมณะศรัทธาและมูลศรัทธาก็ดี ตี้ฮักษาบ้านจองหอเฮือน ไฮ่นากำมาเขตตี้อยู่ตี้กิ๋นตี้ทำงานของเจ้าศรัทธาตังหลายก็ดี ตังเตวดา อันฮักษายังวันโลกโมลีนี้ก็ดี ฮักษาเมืองเจียงใหม่ก็ดี ฮักษายังวรองค์ของเขตประเทศไทยนี้ก็ดี ขอหื้อได้มาปัตตาอนุโมทนากับเจ้า มูลศรัทธาตังหลายนั้น จงจักมีเตี้ยงแต๊ดีหลี วิรุฬหา พุทธศาสเน อโรคา สุขิตา โหทะ สห สัพเพหิ ญาติภิ จายสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สัตตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ในนามคณะกรรมการก็ขอขอบพระคุณท่านพระมหานรากร สำนักพระสิงห์หลวง เมตตาแสดงธรรมบอละมวลเรียบร้อย ขอทุกท่านจะได้วันตาน้อย ขอขมาเพื่อเป็นบาปเป็นกรรมสืบไปครับ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยัง กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สิริ ทีฆายุโก โหตุ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอากัณฑ์ท่าน กัณฑ์ถ้วนสาม ทานกัณฑ์นะครับ 209 พระคาถา คนเกิดปีเสือ พระธาตุประจำปีเกิดคือพระธาตุเจ้าแฮแป้นะครับ ท่านเจ้าคุณน้อย สำนักวัดโลกโมเลนะครับ ท่านเจ้าคุณพระสิทธิวชิรานุกูล เลขานุการรองเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ และรองเจ้าคณะอำเภอเมืองเจียงใหม่ ก็เป๋นปี๋คล้ายปี๋เกิดด้วยนะครับ คนเกิดปี๋ขาน คนใดเกิดปี๋ขานเข้ามานั่งในซุ้มนะจ๊ะ คณะศรัทธาตี้อยู่บ้านปี๋ขาน ตั้งใจ๋ยังมาวัดโลกโมลีตันนะ วัดโลกโมลีอยู่ที่ โอ้ สวัสดี ขอบคุณครับผม หลายท่านหลายคนกำลังเดินตางมาวัดโลก แล้วก็ศรัทธาตี้ประชาสัมพันธ์ก่อน วันนี้เราสืบชะตากันทั้งวัน เพราะฉะนั้นคนใดบ่ได้ปู๋จาตรงชะตา อยู่ทางด้านข้างวิหารหั้นนะ นะครับ ไปเขียนชื่อนามสกุลใส่ก่อน แล้วก็มาแขวนก็ได้ จะไปปู๋จา เอาปัจจัยใส่ตู้นะครับ เชิญเลย อยู่ตรงข้างพี่ อยู่ตรงข้างนะ ท่านจะปู๋จาอยู่ตี้โต๊ะ อยู่ตี้โต๊ะ ครับ เขียนให้ลูกให้หลานก็ได้นะ แล้วก็ศรัทธาเน่อ ในลานพระธาตุเจ้าเจดีย์ เปิ้นมีโคมแขวนปู๋จาพระบรมธาตุวัดโลกโมลี แล้ววันนี้ตะคืนนี้เปิ้นก็โยงฝ้ายไปละ เถิงปุ้นน่ะ เถิงพระธาตุเจ้า เพราะฉะนั้นเป๋นก๋านสืบชะตาจื้อของเจ้าศรัทธาทุกๆ ท่านเลยนะครับ เจิญนะครับ มีสองจุดสามจุด แล้วก็ถางประทีป ถางประทีปนี่อยู่หน้า ใผจะบูชาถังประทีปมะแลง บูชาพระเกศแก้วจุฬามณี พระบรม พระธาตุวัดโลกบุรี บูชาพระพุทธปฏิมาประธานนามว่าพระพุทธสันติจิรบรมโลกนาถเจ้า ศรัทธาก็ไปบูชาเลยนะครับ ป่ามะแลง จุดถังประทีปนะครับ คณะศรัทธาตี้มาแล้วยังบ่ได้ปู๋จากัณฑ์เทศน์ ปู๋จากัณฑ์เทศน์เอาสตางค์ฮ่วมกั๋น นี่เป๋นกัณฑ์ เป๋นกัณฑ์ไปก็ใส่เขา ใส่ขันตี้ตังก๋าง แล้วก็ปู๋จาชะต๋าปี๋เกิด เอาใส่ก๋วย อยู่ข้างวิหารหลวง ตั้งแต่ชวดฉลูขานเถาะ มะโรงมะเสง มะเมีย มะแม วอก ละกา จอกล ศรัทธาจ้วยกั๋นนะ จ้วยกั๋น วัดจะสวยเพราะศรัทธาช่วยปัดกวาด วัดสะอาดสวยสดหมดเศร้าหมอง วัดจะเด่นเพราะประชามาประคอง หากทั้งสองจ้วยกั๋นวัดมั่นคง ดอยสุเทพเป็นศรี ประเพณีเป็นสง่า บุปผชาติล้วนงามตา นามล้ำค่านครพิงค์ นะครับ ดอยสุเทพเป็นศักดิ์เป็นศรี ก็นพบุรี เจียงใหม่ ราชธานี ตั้งอยู่ณเหนือ และอยู่ทางทิศตะวันตกของเจียงใหม่ บนยอดดอยอุชุบรรพตนะครับ หรือว่าดอยอ้อยจ๊าง มีพระบรมธาตุสถิตเสถียรนะครับ มีพระบรมเกศาธาตุของพระพุทธเจ้าประดิษฐานอยู่ในใต้องค์พระบรมธาตุนะครับ เพราะฉะนั้นวันนี้อาราธนาด้วยเดชะบารมีพระบรมธาตุวัดดอยสุเทพ ขออาราธนาบารมีพระบรมธาตุมาประดิษฐานตั้งไว้ในอาราม เดี๋ยวมันมีไม้ตังข้างพี่ อธิษฐานก่อนนะ อธิษฐานแล้วก็อธิษฐานหันหน้าไปทางหลวงพ่อประธานก่อน บอกชื่อนามสกุลนะครับ อธิษฐานต่อหลวงพ่อก่อนว่าวันนี้ดิฉันชื่อนามสกุล วันนี้มาบูชาดวงชะตา ขอให้ดวงชะตาของดิฉันมีแต่ความเจริญรุ่งเรืองรุ่งโรจน์ พ้นจากเคราะห์ต่างๆ นานา เช่นเคราะห์ปี เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อย่างเมื่อเตียว เคราะห์ไม่รู้ไม่เห็น เคราะห์นานาร้อยแปดเก้าร้อยปันประการ เคราะห์ภายในก็ขอให้ออก เคราะห์ภายนอกก็ขอให้หนี ตั้งแต่นี้ต่อไปเคราะห์ทั้งหลายขอมลายหายออกไปด้วยเถิด ขออำนาจบารมีขององค์พระพุทธปฏิมา อำนาจบารมีขององค์พระบรมธาตุวัดโลกบุรี ได้เดชเดชะบารมี เทพเทวาสิ่งศักดิ์สิทธิ์อันสถิตเสถียรดูแลอารามวัดโลกบุรีแห่งนี้ ขออำนวยอวยผลอวยพรให้ข้าพเจ้า ชื่อนามสกุล ตั้งแต่นี้ไปขอให้มีแต่ความสุข มีแต่ความเจริญ ทำสิ่งหนึ่งสิ่งใดก็ขอให้ได้สัมฤทธิ์ผล สัมฤทธิ์ผล อยู่ก็ขอให้มีความสุข ไปก็ขอให้มีความสุข มีโชค มีลาภ ประกอบการค้าขายก็ขอให้มีแต่ความเจริญรุ่งเรืองรุ่งโรจน์ รับราชการก็ขอให้เลื่อนยศเลื่อนตำแหน่ง ทำสิ่งใดก็ขอให้ได้สัมฤทธิ์ผล สัมฤทธิ์ผลด้วยเทอญ อธิษฐานแบบนี้จะประสบความสำเร็จ ไม่ต้องบอกว่าดิฉันขอถูกหวยนะ ไม่ได้ วัดยางกวง อ๋อ เฮาก็ตกใจ๋ วันนี้มันอยู่ยางกวงเนาะ ครับผม อันนี้ก็ตุ๊ว่าพระคุณเจ้าเสียงม่วนแหมต๋นนึ่งนะครับ เตศน์กู้ปี๋ มากู้ปี๋ นิมนต์กู้ปี๋นะครับ ครับ ปี๋ขาน ปี๋ขานคือปี๋เสือ นะครับ ท่านเจ้าคุณน้อยวัด เดี๋ยวจะได้พร้อมศรัทธาเน้อ จุดเตียนส่องธรรม ศรัทธาเน่อ มาแล้ว ทำบุญทำกุศลอย่างไรก็ถามได้นะครับ ถามเจ้าหน้าที่ อยากจะร่วมทำบุญทำกุศลกันนะครับ นักท่องเที่ยวที่เดินทางเข้าวัดโลกโมลีวันนี้ ขออนุญาตประชาสัมพันธ์เรื่องหนึ่ง เรื่องรถนะครับ เรื่องการจราจร รถตู้ก็ดี รถส่วนตัวก็ดี ถ้าเข้ามาแล้วนะครับ ผมขออนุญาตเรื่องหนึ่ง คืออย่าจอดซ้อนคันนะครับ จอดชิดๆ ไหล่ทาง ถ้าฝั่งด้านวิหาร แล้วก็ฝั่งนู้นก็เข้าซองให้เรียบร้อยนะครับ อย่าจอดซ้อนคันเด็ดขาด เพราะมีปัญหาเรื่องการจราจรนะครับ บางท่านท่านไปจอดขวางรถคันหน้า คันหลังนะครับ รถคันหลังจะกลับออกไม่ได้นะครับ แล้วก็ท่านก็ขออนุญาต ถ้าจอดก็ไม่ใส่เบรกมือ ใส่เกียร์ว่างไว้นะครับ แล้วก็อีกส่วนหนึ่งนี่ขออนุญาตเลยไม่จอด คือหน้าหอระฆัง ทางเข้าลานพระธาตุ ไม่จอดรถเด็ดขาดนะครับ เพราะว่าคณะศรัทธาวันนี้นักท่องเที่ยวจะเยอะ จะเข้าไปกราบพระบรมธาตุไม่สะดวกนะครับ แล้วกิจกรรมเราก็มีในส่วนลานพระบรมธาตุด้วย สำหรับคณะศรัทธาที่มาจากกรุงเทพฯ วัดโลกโมลีเป็นวัดเก่าของจังหวัดเชียงใหม่เลยนะครับ สร้างในปีพุทธศักราชใด พ.ศ. ใดไม่ปรากฏชัดเจน ขอกราบอาราธนานิมนต์พระคุณเจ้านะครับ พระใบฎีกาวรัญญู วรปัญญาเมธี วัดสำนักยังกวง สำนักวัดยังกวงนี้เป็นสำนักนักเทศน์เชียงใหม่นะครับ พระนักเทศน์อยู่ที่วัดเนี่ยเป็นแหล่งผลิตนักเทศน์เลยนะครับ เจ้าอาวาสพระครูปลัดธีนวัฒน์ ญาณสิทธิวาทีนี่ก็เป็นนักเทศน์ทัพม่านทองของประเทศไทยนะครับ นักเทศน์อยู่วัดนี้เยอะ ลำดับนี้ไป เรียนนิมนต์ท่านเจ้าคุณนะครับ เจ้าคุณน้อย ประสิทธิวชิรานุกูล ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ ราชวรวิหาร รองเจ้าคณะอำเภอเมืองจังหวัดเชียงใหม่ เลขานุการรองเจ้าคณะภาค 7 นะครับ ปี๋นี้เป๋นปี๋คล้ายปี๋เกิดของท่านเจ้าคุณตวย เอาศรัทธาพนมมือขึ้น ตี๋ก๊องฮั่งลั่น จุมนุมเตวบุตรเตวดา เตปาฮัก เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมืองนะครับ บัดนี้จุดเตียน อาทิกัลยาณัง งามในเบื้องต้นคือศีล มัชฌีกัลยาณัง งามในท่ามกลางคือสมาธิ ปริโยสารนากัลยาณัง งามในที่สุดคือปัญญา ธรรมล้วนนี้คือตานขันธ์ ณ บัดนี้ สาธุ สาธุ โอกาสะ ตานขันธ์ กันตัง ตานขันธ์อันยิ่ง หนอพระเจ้า หื้อทุกสิ่งเป๋นตาน คนไหลหลั่งถี่ถ้วนน้ำตายาด คาถามีหลายบ่เศร้า นับได้ 200 ป๋ายเก้าปอดี บัดนี้ขอนิมนต์ลูกศิษย์พระมุนีต๋นนั้นวิเศษ ขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรม อนุกัมปิมัง ปะชัง อาราธนัง กะโรมะ สุนันตุ ภวันโต ฟัง ลาจงฟัง ลา สมณะศรัทธาและมูลศรัทธาต้านตังหลาย ตัง เด็กญิงจายหนุ่มเฒ่า ตี้ปากั๋นมานั่งฟังธรรมนี้แล้ว เข้ามาสู่อา ราม วัดโลกโมลีแห่งห้อง สถาน มาหื้อตานฮักษาศีลและหนอฟังธรรม มหาจาติเวสสันดร 13 กา บัดนี้ก็มาเถิงยังตานาก๋านใหญ่กว้าง จักได้กล่าวอ้างนั้น ว่าได้ 209 พระคาถา มีหลายนานาบ่น้อย ปางเมื่อเวสสันดรต้านนาตาย จักได้ลีลาดออกจากเมืองไป ก็ได้หื้อตานหลายเยื่องหลายประก๋าน อย่างละ 700 ปอหื้อตานบ่น้อย ตังจ๊างม้า ตาสี และตาสา ตังของนานาหลายสิ่ง ตังสรรพมิ่งอาภรณ์เสื้อผ้า ก็สั่งลายังปิตามารดาแม่เจ้า ลับออกจากเมืองนั้นนาแล้ว เข้าสู่ป่าไม้ป่า ปัน แสนตุ๊กข์ต๋ามมา ก็มองผ่าน หอบเอาลูกน้อย กับมาตี้นาฏน้องลาลับจากเมืองไป ทำตานกั๋นนั้น เป๋นต๋าม ปี้เปิ้ง ปี้ยี หรือว่าเสือคา ได้ปู๋จา เป๋นธรรมตานเยื่องนี้ หื้อเป๋นกุศลปกห่มเกศี ปกห่มดีๆ ศรัทธาจูผู้ บัดนี้ศรัทธาต้านตังหลาย ก็มีใจ๋ผ่องแผ้ว เปื้อจักฟังธรรมเตสนาเยื่องนี้ อาตมาก็จักได้กล่าวนา จี้หื้อแจ้งตี้ไขสงสัย เปื้อจักได้อานิสงส์จูผู้ อานิสงส์จักส่งนาอยู่ บ่หื้อได้ตุ๊กข์หมองผาน บ่มีภัยพยาธิมารังควานจูเมือง ปรารถนาสิ่งใดก็จักเอื้อนาเฟือ สมดังกำมักกำผาถนา แห่งมูลศรัทธาจุใหญ่น้อยหนอคน คนได้สุขในโลกนี้ และโลกหน้า สุขในเมืองคน และเมืองฟ้า ตลาบยัง หารนี้ละปานแลเน่ ขอความนอบน้อมของข้าพเจ้าจุ่งบังเกิดมีแก่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้ง ขอถวายความเคารพนบนอบในบารมีธรรม ยังหลวงป้อพระธรรมเสนาบดี เจ้าอาวาสวัดพระบรมธาตุดอยสุเทพ ผู้ฮักษาก๋านดูแลยังวัดโลกโมลี ตั๊ดตี้นี่ ขอถวายความเคารพมายังหลวงป้อท่านเจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเจียงใหม่ ตี้ตั๊ดตี้นี่ ตลอดเถิงท่านพระครูไพบูลย์เจติยานุรักษ์ ประธานสงฆ์วัดโลกโมลี ตั๊ดตี้นี่ ขอเจริญสุขยังบรรดาคณะศรัทธาต้านตังหลาย บัดนี้ก็มาเถิงมหาจาติเวสสันดรจาดกกัณฑ์ถ้วนสาม อันมีจื้อว่าตานกัณฑ์ อันเมื่อพระเวสสันดร จักได้เดินทางออกจากต้าออกจากเมืองไป ก็จักได้หื้อตานสรรพสิ่งอย่าง อย่างละ 700 เป๋นประมาณ บ่ว่าจ๊างม้างัวควาย ทาสข้าใจ๊ ทาสีลสา อาหารและโภชนะเสื้อผ้า เมื่อหื้อตานแล้วก็สั่งอำลายังปิตามารดาป้อแม่เจ้า เพื่อเข้าสู่ในป่าไม้ไป เมื่อไปเถิงก๋างตางนั้น โดยราชรถก็มีพราหมณ์มาขอยังราชรถแห่งเจ้านั้น พระเวสสันดรก็หื้อตานไปทุกสิ่งทุกอย่าง บ่ว่าเป๋นราชรถหนต้าเดินตาง ก็ได้อุ้มหอบเอาจารีและกัณหา และนางราชมัททีปาเข้าป่าไม้เป๋นลำดับไป ต่อแต่นี้ไปอาตมาภาพก็จักเตสนาธรรม เปื้อจักเป๋นพระอานิสงส์หื้อบังเกิดขึ้น แก่คณะศรัทธาต้านตังหลาย จุ่งได้ตั้งจิตตั้งใจ๋สดับฮับฟัง ยังพระธรรมเตสนาเวสสันดรจาดกกัณฑ์ตานกัณฑ์เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญ สันติ ภิกโข เตวิ ปุตตัสสะ เม กาตากัสสะ สะนัง อาคะตัง กิณณุโข กะโรติ อะหัง คันत्वा จานิสสามิติ ปะฏิชะนะโย เข คันत्वा สิริตานาคัม ปะตะวะเล หิตา เตสัง สัลลาปัง สุตวา กะรุณัง ปะริตเตวัง ปะริยะวีติ ลำดับธรรมเตสนามา ในเมื่อกษัตราสองปี้น้องยังอยู่แห่งห้องจากกั๋นดังอั้น เบื้องบั้นนางราชผุสดีเตวี จึงมีราชรำเปิงว่า ข้าวสารอันแสบร้อนเนื้อใจ๋ มาลอดเถิงเติงกูสันนี้ จักเป๋นเหตุสันใด ควรกูไปจักหาจักฮู้แลว่าอั้น นางแก้วก็ไปด้วยย้วยญาณอันกังกั๋นแต่สาย ยินถ้อยเจียรจาแห่งอัคคบุตรานางจาย นางก็มาฮ้องไห้มากนักหนา ควรคุณนามากนักวันนั้นแน่ นางราชผุสดีต๋นแม่เจื้อเต้าแต่ราชวงศา กันได้ยินกำจ๋าตี้ถ้อยจ๋าอ่อนอ้อยแห่งลูกฮักสององค์นั้น บ่อาจทะล ต๋นอยู่ได้ นางก็มาฮ้อง รำไห้ ไปมาแล้วก็เข้าไปหาเต๊าบรมสนใจ๋ต๋นเป๋นผัว นางแก้วก็มาฮ้องรำไห้ กล่าวว่า ข้าแต่มหาราชะเจ้า บ้านเมืองเฮา มหาราชเจ้าจักเป๋นสถานแก่เต๊าพญาตังเตศ เหตุมหาราชะเจ้าขับลูกเต้าต๋นหนีกั๋น มหาราชเจ้าเฒ่าแก่ถอยหลีกป๊น หาลูกต๋นจักครอบครองบ่ได้ ก็จักซบเซาเหงาไหม้ในองค์ เป๋นดังราชหงส์ปีกหักตังกู้ ซบเซาอยู่เหนือเปือกตมนั้นแล มหาราชะเจ้าขับลูกเต้ายังหาโต้ษบ่ได้ หื้อหนีเหตุฟังกำสี่ปี๋มาสนส่อเต๊าต๋นป้อบ่พิจารณา ขอพระราชาเป๋นเจ้าอย่าขับลูกเต้าเฮาหนีแด่เต๊อะ พญาสะหลีสนใจ๋ได้ยินกำดังอั้นจึงกล่าวว่า ดูกรา นางราชผุสดี เต๊าพญาต๋นได้ปฏิบัติบ่ชอบใจ๋เจ้าเมือง ขับหนีไปต๋ามจารีต เฮาก็บ่รีดโบราณ จักอนุขับต๋ามเจ้าเมืองมากล่าว จักขับลูกเต้าเฮาไป บ่ใจ้เกิดแต่ใจ๋กูต๋นเป๋นป้อ กูฮักหน่อใส่ใจ๋ กูฮักเปียงหฤทัยข้างค้อยลูกน้อยๆ ของเฮานา นางราชผุสดี ได้ยินกำอันนั้นยินสลดใจ๋อยู่บ่ได้ก็มาฮ้องรำไห้ แล่นไปมาว่า บัดนี้ลูกกูจักได้สะหมู่จอน้อย ตุงใจ๋เข้าป่าไม้ต๋นนึ่งคนเดียว ดังฤๅจาลูกกู เกยไปด้วยยานสีวิกายคำบ่ปราก เกยขี่รถม้าลากออนซอน บัดนี้ลูกกูจักได้เตียวต่อแผ่นแล่นเหนือดินดังฤๅจา ลูกกูได้ลงท่าจวงจันทร์มันวิเศษ เกยนุ่งผ้าทรเตศควรกาได้แสนกำ มีนางนาฏสนมแวดล้อม ส่งแสกอ้อมด้วยดุริยะดนตรี มีปู๋จาบ่ขาดในปราสาทราชปุรี จักนุ่งได้จาใบ บวชเป๋นจีถือเพศฤๅษี นุ่งหนังเสือถือเถื่อออกดังเล็บ จักเจ็บคิงมากนักหนา อันนึ่งจักนุ่งผ้ากองด้วยข้าและเปือกไม้ ดังฤๅลูกกู ปันนางราชวัตตีสะใภ้ราช เกยอยู่ห้องปราสาทมีสะหลี บัดนี้นางหนีไปอยู่ป่า นุ่งผ้าเปือกไม้กองข้าดังฤๅ นางพญาจักได้อินดูสะใภ้ใส่ใจ๋ บัดนี้นางจักไปด้วยต๋นเปล่า เต้ามีปื๊ดตี๋นอ่อนอ่าวสุขุมาร นางดังฤๅจักเตียวไปได้ก๋างป่าไม้นามนา บัดนี้นาเป๋นตุ๊กข์ขนาด จักเข้าป่าไม้ดงเขียว สะใภ้แม่ผู้เดียวเตียวดังฤๅจา ก กูนางราชบุษดีบ่หันหน้าลูกเต้า เต้าจักหันปราสาทอันเป่า หื้อสมเศร้าเหงาอยู่ในเมื่อ ร้องไห้ขอจะใจ๋ เจ้า 4 ปี๋บ่ขับลูกกูนี้ หื้อปันปาก 4 ปี๋เมืองใหญ่ จีวิตกูบ่ได้จักยืนยาวจะแล อะถะมหาสัตโต เมื่อพระมหาสัตว์เจ้าตกวันลุน ลุงเจ้ากิ๋นงาย เจ้าก็คงพายอาองค์ทรงเกศเกล้า เข้าเครื่องเต้าพญาเสวย ข้าวน้ำโภชนะอาหาร อันมีรสหลายประก๋านต่างๆ มีหมู่คนอันมากหากแวดล้อมเป๋นปริวาร ก็สู่กวานตานเมื่อยามเจ๊า เปื้อจักหื้อเข้าของเป๋นตาน จึงปลงอาชญาอาณาอามาตย์ว่า ดูราอามาตย์ตังหลาย ฝูงคนใดมีใจ๋ใฝ่มักใคร่ได้เสื้อผ้าและจิ๊นป๋าและอาหาร ต้านจุ่งดาตาน อย่าหื้อขาด อย่าหื้อได้ตี้ดา ยาจกตังหลายจุ่งหื้ออิ่มด้วยข้าวน้ำอาหาร แล้วต๋ามใจ๋เขาเต๊อะ เย วุฑฒา คนตังหลายแก่เฒ่าก็ปากั๋นนาร้องร่ำไห้เล่าทั่วทิศา ว่าดูราเจ้าเฮาตังหลายมวลมาก ขีญาอันขับพญาเวสสันตราช หื้อปันปากจากปราช ด้วยกำเจ้าเมืองมาสนศอก เต้าต๋นปอลวดขับหนี เป๋นอันดีบ่จอบบ่ประกอบด้วยธรรม ตันหื้อตานจังมาตังข้าทาสญิงจายและราชรถ ผากฏได้สิ่งละ 700 สตกมหาตาน อันนี้มีสันใด อัศจรรย์เกิดก้อง เป๋นต้นว่าแผ่นดินนาร้อง และดอยค้างก็มีแล พระมหาสัตว์เจ้าหื้อตานวันนั้น ก็เป๋นกาละอันค่ำ ตะวันตกต่ำป๊นเวลา เจ้าก็ไปสู่พังกาปราสาทราชมณเฑียรแห่งต๋นแล้ว ต๋นแก้วจึงลำเปิงว่า กูจักไปไหว้สาสั่งอำลายังป้อแม่เป๋นเจ้า วันพูกเจ๊าจักออกเมือง ส่วนนางราชมัตตีก็คะนิงใจ๋ว่า จักไปต๋ามพญาเวสสันตราช จักขออนุญาตโอกาสไปดี นางเตวีก็ไปโดยพระมหาสัตว์เจ้านั้นแล กันว่ามหาราชเจ้ากล่าวอำลายังพระปิตาธิราชแห่งต๋น แล้วผายหนไปสู่ยังสำนักพระมารดา ไหว้นางพญาต๋นแม่ ขออนุญาตแต่นางผุสดี แม่เตวีเจ้าฟ้า ขออนุญาตหื้อข้าได้บวชเป๋นจี บวชเป๋นฤๅษีในป่า เป๋นตี้เปิงใจ๋แห่งตั๋วข้าป๊นประมาณ ข้าได้ตานจักมา เพราะว่าข้านี้ร้ายบ่ดี จึงขับข้าหนีออกจาก หื้อปัดปากเมืองไป ข้าจักไปผูกเจ้า ข้าจักเข้าไปเสพตุ๊กข์ในป่ากว้าง เป๋นตี้อยู่และจ๊างและเสือ มีบวชเป๋นฤๅษีในป่า จักได้กระทำบุญใจ๊ใจ๊จุวันแล ตี้นั้นนางราชผุสดีได้ยินกำเต้าต๋นลูก จึงตรัสถ้อยถูกคาถาว่า อนุจจานามิตัง ปุตตาปปัจจา เตสมิญชันตุ ดังนี้เป๋นต้น ดูราเจ้าลูกฮักแก่แม่ แม่อนุญาตแก่บุตรา ไปจ๋ำศีลภาวนาในป่ากว้าง เปื้อเสพสังเสวยบุญอันเป๋นคุณแก่เจ้า ตราบต่อเต้ายาวจีวังโดยมีแล นางมัทรีงามบ่เศร้า จุ่งหื้ออยู่กับลูกเต้า ปอสองนางจักปองกระตำดังลือ ในป่าไม้หิมพานต์ เมื่อนั้นพญาเวสสราต๋นทูลกว้าง จึงกล่าวอ้างกับพระราชมารดาว่า ข้าแด่พระแม่เป๋นเจ้า ผิว่านางมัทรีมีใจ๋ใคร่ติดต๋ามข้าไป ก็จุ่งต๋ามใจ๋นางเป๋นใหญ่ ผิว่าบ่มักใคร่ไปตวย ก็จุ่งอยู่ตวยพระแม่เจ้าและลูกเต้าตังสองแด่เต๊อะ ตะโตราชา มัทรีเจ้าจุ่งอยู่ก้อยเลี้ยงหลานปู่ในเมืองนี้เต๊อะ ตี้นั้นนางราชมัทรีจึงไหว้พระบาทไท้ปิตา ว่าข้าแด่พระมหาราชเจ้า กันว่าได้ปราศจากลูกเต้าเจ้าต๋นจื้อเวสสันตรราช แม้นได้อยู่ผาสาทอันด้วยคำ มีนางนาสนมแวดล้อม แหนแห่อ้อมเป๋นปริวาร ข้าก็หาความสำราญบ่ได้ ข้าจักไปสู่ป่าไม้เป๋นเปื้อนพระเงาไท้ราชสามีจะแล ดูรานางมัทรีจักไป ในคีรีป่าไม้อันเป๋นป่าใหญ่ดงนา มีก๋ำลังอุตสาหะยากเตียกลำบากแต่ดีหลี ตี้นั้นนางราชมัทรีจึงไหว้พระบาทไท้สนใจ๋ว่า ข้าแด่พระจอมใจ๋หนอ ฟ้า ข้าจักอดภัยได้ ฝูงนั้นบ่อยู่ไปบ่อย่าจะแล ข้าแต่พระราชเจ้า กันว่าได้ปราศปางจากลูกพระเจ้าฟ้า แม้นอยู่เป๋นใหญ่เหนือนาและแผ่นดิน กิ๋นสกลจุมพูทวีปมีน้ำ สุขแก่ตั๋ว ข้ากลัวใจ๋แม่ญิงนั้นอันหยาบกร้านักหนา ข้าจักบังคับต๋ามบ่ได้ จักเข้าป่าไม้ตวยไปจะแล เมื่อนั้นเต้าสนใจ๋ต๋นป้อ จึงตรัสต่อนางราชมัทรีว่า ดูราราชมัทรี ป้อจ๋ากำดีตรัสต่อเจ้า บ่มีใจ๋หม้อขับต๋าม จักเข้าดงลามป่าไม้ ป้อก็ห้ามได้ดังใจ๋ ว่าเต้าสะหลีนุ่งไว้หลานปู่ เจ้าจุ่งละไว้อยู่ผาสาทราชมณเฑียร ปอหื้อได้หันหน้าหลานกำพร้า เหมือนดังจักเจ้าหันปอสองแด่เต๊อะ เมื่อนั้นนางมัทรีจึงไหว้พระบาทปิตา ว่าข้าแต่พระราชเจ้า ลูกข้าเต้า ลูกเต้าข้าหากเหลือจีวิต บ่อาจจักปิ๊ดเปียวไปได้ เปื้อข้าตังสองจักยินดีในป่าไม้ เพราะว่าข้าหันลูกฮักตังสองแลนา ท้าวบรมสนใจ๋จึงกล่าวว่า ดูรา นางมัน กุมารตังกู้เกยเสวยข้าวน้ำโภชนะอาหาร อันมีรสหลายประก๋าน เจือจันด้วยจิ๊นป๋าอาหารดีหลีได้หลานกู้ดังลือ จักไปกิ๋นยังลูกไม้และหัวมัน แถมประก๋านนึ่ง หลานกู้เกยมีนางนาฏสนมแวดล้อมอ้อมปัดวีด้วยจามรีไกวกวัดไปมา บัดนี้นา หลานกู้จักไปอยู่ป่าไม้ หาคนจักปัดวีบ่ได้ เหลือบยุงไต่ตอมจะแล มาติงเตวี ส่วนนางราชมัตติสลีสะใภ้ไหว้ป้อผัวสั่งอำลานางนาฏสนมเจ้าแม่ นางแก้วแก่เรือนหลวงตังหลาย ก็เอาลูกแก้วตังสองขึ้นขี่รถก่อน รอถ้าพระมหาสัตว์เจ้าก็มีวันนั้นแล ส่วนพญาเวสสันตราผู้ทรงยศอยู่ในป่าหิมพานต์ ต้านตังหลาย ก็เสด็จขึ้นขี่รถดาไป และตี้ใดคนหลายมีแควนมาก เจ้าก็หื้อสัญญารถ ขอสั่งอำมาตย์ว่า ดูรา เฒ่าแก่ป้อแม่ญาติกาตังหลาย ตู่ข้าตังหลาย ป้อแม่ลูกจักเอากั๋นไปอยู่ป่าไม้หิมพานต์ ต้านตังหลายจุ่งเอากั๋นอยู่ หาพยาธิบ่ได้ สวัสดี จุ่งอย่ามีความประมาท อย่าได้ขาดก๋านกระตำบุญ อันจักเป๋นคุณเมือหน้าในฟากฟ้าเมืองสวรรค์ ว่าอั้นแล้วก็ออกจากเมืองไปนั้นแล เบื้องบั้นนางราชผุสดีต๋นเป๋นแม่ ก็หื้อคนตังหลายบำเพ็งเปียรเต๋มไปด้วยแก้วเจ็ดประก๋าน ไปตลาดสองข้าง หื้อลูกกู้วางตางจ๋ำไต่เตอ พระมหาสัตว์เจ้าก็ละรถปลดเครื่องประดับตังหลาย หื้อตานไป 18 คาบ แล้วก็ออกจากเวียงไป ยามนั้นอัศจรรย์เกิดก้อง เป๋นต้นว่าแผ่นดินนาร้องและดอยคลาง ก็เกิดมีด้วยคุณนาดีอินดู ต้าวพญาจักลาปัดปากหนีออกจากเมืองกั๋นไปวันนั้นแล พระมหาสัตว์เจ้าก็สั่งอำลาอำมาตย์แล้ว ต๋นแก้วกองคำราชรถจากกั๋นไป จึงกล่าวกับนางนงไว้ น้องเนาว่า ดูรานางราชมัตติ ปิว่าญาจกฝูงใดหากมาต๋ามดังอั้น ญาจกมาจิ่มใก้ จึงบอกพระเงาไท้ราชาว่า ญาจกมาว่าอั้น เจ้าก็เอารถยังถ้า ญาจกก็มาเติงตัน ก็มาขอนบนอบ ขอเอามาแก้วสี่ตั๋วแห่งพระมหาสันเจ้า ก็ปงปันหื้อตานแก่พราหมณาจารย์ฝูงนั้นสันนั้นแล ยามนั้นพราหมณ์ผู้นึ่งก็มาต๋ามหลังแล่นมาตันมหาสันเจ้า ก็ขอยังราชรถเจ้า ก็เหลือยังลูกเต้าและเมียต๋น ก็หื้อลงจากราชรถแล้วก็ปลดไปหื้อเป๋นตานวันนั้นแล ตโต เวสสันตโร เมื่อนั้นท้าวเวสสันตรราชหื้อราชรถตานแล้ว ก็หื้อนางแก้วราชมัตติ กับตังสองสะหลีลูกนักราช ก็หื้อก้อยกาดลงดิน ท้าวพญาป้อแม่ลูก ก็เอากั๋นไต่เตียวไป พระมหาสันเจ้าจึงจาด้วยราชกัญญาว่า จุ่งเอากั๋นหาผู้เป๋นน้อง ยังปอเบา จากกั๋นสันนี้แล้วก็ปากั๋นอุ้มเอาลูกแก้วตังสองไป ใจ๋ๆ ก็เข้าสู่ป่าไม้หิมพานต์ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ยอประนมมากุล ขึ้นใส่เกล้า ต่างมาลาดอกงามไม้ สิ่งนานา แม้นว่าข้าได้เตสนาหลอนผิดผวนกระบวนแบบเบา ขอพระติรัตนทลายแก้วเจ้าจงอดโต้ษ โตสา เปื้อสมกำมักกำปรารถนา ศรัทธาเจ้าภาพเก่า ศรัทธาต้านตังหลาย ป๊นจากสัพพะเคราะห์พยาธินาลัย อย่ามาจุจอด ต๋นตั๋ว บ่หื้อได้เมามัวหล่นลู่ ศรัทธาต้านตังหลาย มีความสุขก๋ายสบายใจ๋ กึ๊ด สิ่งใดสมมโนในใฝ่เอื้อ ขอศรัทธาต้านตังหลาย ได้เถิงอานิสงส์ฟังธรรมเหมือนกั๋นจุหนอ คน คน ได้ปบปะศาสนาของสัมมาสัมพุทธเจ้า ได้มีปัญญาญาณผิวพรรณวรรณะ หมดจดใส ดุจจะดังท้องต๋า มีก๋ำลังนานา ต่อสู้เหมือนจ๊างปังปายตั๋วเอกอ้าง มีสรรพสิ่งจุเยื่องนั้น หื้อได้กิ๋น หื้อได้เหลือตาน เหมือนพระเวสสันดรจุผู้ บัดนี้เตสนามาแล้ว ศรัทธาได้ตั้งใจ๋ฟังธรรมจ๋นสุดซ้อย ตั้งแต่ต้นสะปอนก๋านนาเก๊าถลาม ต่อเต้านาก่อนไป จักได้เถิงอานิสงส์ดังกำมัก กำผาถนา เหมือนกั๋นจุผู้ บ่ได้หลิ่งลู่หน่อตางตาน มีสวรรค์เป๋นตี้ตั้ง ยามเมื่อสุดซ้อย ตราบเถิงนิพพานเวียงแก้วเหมือนกั๋น มาบ่เถิงเติงตัน หื้อสู่เจ้า มีลาภะสักก๋านนั้นนั้น เหมือนกั๋นเมินไปวันนั้นนี้แลนา ตานะกันตัง นิฏฐิตัง กิริยาอันเตสนายังตานะกัน อันประดับประดาไปโดยคาถา เต้านี้ก่อนแล สาธุ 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 ทานกันนะครับ 209 พระคาถา คนเกิดปี๋ขานเสือ พระธาตุประจ๋ำปี๋เกิดคือพระธาตุจ้อแฮ ครับผม อ่ะ ใส่ อ่ะ ท่านเจ้าคุณนิมนต์ครับ ท่านเจ้าคุณน้อยประสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเจียงใหม่ เอาคุณพี่ขึ้นไปด้วย คุณพี่ปีเสือไปเลยครับ อยู่ในซุ้มเนี่ย ไปเชิญเลยครับ อ่ะ ช่วยกัน ช่วยกัน อ่ะ คนเกิดปีขานอยู่กรุงเทพฯ ไหว้สาครับ คนเกิดปีขานอยู่กรุงเทพฯ ด้วย อยู่เชียงใหม่ด้วย อยู่ต่างอำเภอด้วย ตั้งใจนะ ประเคนขันธรรม สาธุ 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 เดี๋ยวคุณพี่หยาดน้ำ คณะศรัทธาที่อยู่บ้านปีขานปีเสือ หยาดน้ำนะ นิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุญญะกัมเมนะ กุศลผลบุญตานต้านตังหลายได้สะระนงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมายังเครื่องสักการะปู๋จา น้อมมาเปื้อจักมาปู๋จายังพระธรรมเตสนามหาจาตุเวสสันดรจาดก กุศลมาบุญอานิสงส์ ส่งอยู่ปกปักฮักษายังเจ้ามูลศรัทธานั้น แม้นมาดจะปรารถนานึกกึ๊ดสิ่งสมประก๋านใด จงสมมโนนัยใฝ่อ้างจุเยื่องจุประก๋าน พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ทีปะตุตตะโม พุทธมังคะละมากัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละ สัมพุทโธ คัมภีโร ทุตถัสโส อานุง ธัมมะมังคะละมากัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละ สัมพุทโธ ทักขิเณยโย มังคะละมากัมมะ สัพพะโรคาปะมุญจะเร สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภะวัตวันตะราโย สุขี ตัง พะลัง สาธุ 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 อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวะนะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ในนามคณะกรรมการก็ขอขอบพระคุณท่านพระใบฎีกาวรัญญู สำนักอาราม วัดยางกวง ขอขอบคุณครับผม วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัมพัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ สุขี ทีฆายุโก โหนตุ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ทานกัณฑ์นี้เป๋น